자, 우리 이창원 목사가 아주 엄청나게 지금 공격을 하고 있습니다. 내리고. 자, 바가지 잠시만 기다려 주시고, 자, 우리 바가지는 우리 위에서 받아주는 이 정답 요원은 우리 총괄 본부장입니다. 자, 조금만 벌리세요. 자, 우리 총괄 본부장님이 이제 끌어올립니다. 자, 도래로, 예, 도래로. 이 차로 내려갑니다. 자, 하나, 둘. 자, 두 개를 들고 나가는 우리 총괄 본부장님. 자, 여기에 있는 모든 버럭이 바로 우리가 밑에서 공격을 해서 나온 버럭입니다. 아직도 강암 암은 아직도 안 나오고 있습니다. 항토암하고 또 마사 쪽 이러한 버럭만 지금 올라오고 있는 상황입니다. 아직도 강한 청암은 아직도 나오지 않고 있습니다. 우리가 이번에 벽돌공법을 하지 않았다면 이 버럭 처리가 상당히 힘든 작업이었는데, 상당히 벽돌공법이 저희들에게 큰 도움을 지금 주고 있습니다. 지금 일부는 그 풍암하고 마사토가 이렇게 일부적으로 압도적으로 많이 나오고, 또 가끔씩 그 차돌 형태의 이러한 돌도 지금 나오고 있습니다. 그래서 이걸 물로 깨끗이 씻어서 지금 이렇게 두고 있습니다. 이런 혼합 구조가 지금 되어 있는 상황이라 저희들도 작업에 대해서 장담을 할 수가 없습니다. 저희들도 작업에 대해서 장담을 할 수가 없는 그러한 실정입니다. 지금 아직도 풍암 쪽으로 많이 나오고, 마삼, 그리고 이제 가끔씩 이러한 차돌 형태의 돌이 나오기 때문에 저희들도 이 작업에 대한 부분에 대해서 지금 판단하기가 상당히 힘든 그러한 작업의 구조입니다. 자, 제가 하는 일이 바로 여기 하단 재정비하는 겁니다. 하나님의 성전에 깨끗하게 이렇게 해놓으면 보기도 좋고, 또 훗날에 여기서 우리가 땅굴 진실의 승리가 되면 많은 이들에게 하나의 교훈이, 역사적 교훈이 되지 않겠습니까? 이 모든 것들이 우리 남구로서 3인방, 우리 대박이까지 4인방이 생명 걸고 지금 작업하고 있습니다.
최선을 다하며 하나님의 기적이 대한민국이 반드시 일어나리라고 믿습니다. 좀 잘 다져줘야지. 이번에 백돌공법이 상당히 저희 작업의 효율성을 이렇게 우리에게 허락했습니다. 백돌공법, 남양주 수수동에서 개발한 백돌공법 지금 주고 있습니다. 지금 일부는 그 풍암하고 마사토가 이렇게 일부적으로 압도적으로 많이 나오고, 또 가끔씩 그 차돌 형태의 이러한 돌도 지금 나오고 있습니다. 그래서 이걸 물로 깨끗이 씻어서 지금 이렇게 두고 있습니다. 이런 혼합 구조가 지금 되어 있는 상황이라 저희들도 작업에 대해서 장담을 할 수가 없습니다. 저희들도 작업에 대해서 장담을 할 수가 없는 그러한 실정입니다. 지금 아직도 풍암 쪽으로 많이 나오고, 자, 우리 이창원 목사가 아주 엄청나게 지금 공격을 하고 있습니다. 내리고. 자, 바가지 잠시만 기다려 주시고, 자, 우리 바가지는 우리 위에서 받아주는 이 정답 요원은 우리 총괄 본부장입니다. 자, 조금만 벌리세요. 자, 2개를 들고 나가는 우리 총괄 본부장님. 자, 여기에 있는 모든 버럭이 바로 우리가 밑에서 공격을 해서 나온 버럭입니다. 아직도 강한 암은 아직도 안 나오고 있습니다. 항토암하고 또 마사 쪽 이러한 버럭만 지금 올라오고 있는 상황입니다. 아직도 강한 청암은 아직도 나오지 않고 있습니다. 우리가 이번에 백돌공법을 하지 않았다면 이 버럭 처리가 상당히 힘든 작업이었는데, 상당히 백돌공법이 저희들에게 큰 도움을, 마삼, 그리고 이제 가끔씩 이러한 그 차돌 형태의 돌이 나오기 때문에 저희들도 이 작업에 대한 부분에 대해서 지금 판단하기가 상당히 힘든 그러한 작업의 구조입니다. 자, 제가 하는 일이 바로 여기 하단 재정비하는 겁니다. 하나님의 성전에 깨끗하게 이렇게 해놓으면 보기도 좋고, 또 훗날에 여기서 우리가 땅굴 진실의 승리가 되면 많은 이들에게 하나의, 자, 우리 총괄 본부장님이 이제 걸어올립니다. 자, 도래로, 도래로. 이 차로 내려갑니다.
둘.